안녕하세요. 여러분과 함께 산책하는 민워크입니다. 여러분 요즘 많이들 더우시죠? 그래서 오늘은 시원한 북면 냇가로 왔어요. 그럼 저 민워크와 시원한 냇가 랜선 산책 고고! 구독과 좋아요, 알림 설정은 영상 제작에 큰 힘이 됩니다. 정신 차리고 냇가로 고고! 북면 냇가인 이곳은 많은 사람들이 고기도 구워 먹고 물놀이도 하면서 캠핑을 하는 곳이기도 해요.
시원한 냇물을 보고 있으니 코로나로 힘든 스트레스가 싹 사라지는 기분이네요. 여러분도 좀 시원해지셨나요? 그럼 저 미노코아는 다음 산책 때 만나요. 뿅!